হমা জানিলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ, নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহাসু। আজিকার এরে লাইভ এহানাত আবকচা পানা নুংশিল মোর হাবি বেয়াপা বেবুনিরে সম্ভাষা জানিলু, আহিয়া য়ৌওদিক, য়ারি দিক ইমার ঠারে। হ্যালো। Can you hear me? Hello? শুনতে পাচ্ছেন আমাকে? আজিকার মোর টাইটেলহানাত মি করুতা, তি ইউটিউবেত্ত কতি ইনকাম করুরি? এহান কমন প্রশ্নহান। হাবিয়েই প্রায় মোরে এহান আঙকরতারা, তি ইউটিউবেত্ত কতি পয়সা পাউরি, কতি ইনকাম করুরি? মি ইউটিউবেত্ত কতি পাউরি, কতি ইনকাম করুরি, এহান হাবিও আঙকরতারা হাই, কিন্তু অত এপেত্ত ইনকাম করানিহান অত সোজাহান নাগই। কিয়া বুল্লে এপেত ইনকাম করতে অইলে কতহান কাম নিয়ম মতো করানি লাগের। পয়লাকার কামহান অইলতাই আমি নিয়ম করিয়া আমার এরে কন্টেন্ট এতা, আমার ভিডিও এতা আপলোড করানি। ভিডিও আপলোড করানিহানও যেসাদে তেসাদে আপলোড করলে নাইতই, ওহানরতাও নিয়ম আহান আছেগো। ও নিয়ম ওহান, টাইটেলহান থানা লাগতই। টাইটেল ওহানর লগে ডেসক্রিপশন, তার পিছেদে আরতা কিতা কিতি, যেতা no, it is not for me, not made for children. এসাদে করিয়া কিতা কিতি তুই কোন জাগাহানাত এতা আপলোড করুরি, এসাদে কতহান নিয়ম আছে, উতা হাবি মানে ইলইয়া তোরতা ওহান করানি লাগতই। উতার লগে হুদ্দা মানে কন্টেন্টহান আপলোড করলেই নাইতই, কন্টেন্ট ওহানর লেংথ আহানও থার। কন্টেন্ট ওহান যেমন কমে 8 মিনিট, কমে ডাঙরতা অইলে, ডাঙর যদি কন্টেন্ট অর তাইলে শর্ট চ্যানেলও আছে বা long channel, long video চ্যানেলও আছে। Me long video চ্যানেলর কথা মাতুরিতা। Long video channel অইলে কমে 8 মিনিট অনা লাগতই, 8-9 মিনিট। ইয়ামে নিয়াম পাওনা অইলেও কিত্তাও নেই। এসাদে করিয়া হংকরানিহানাতও ওসাদে হংকরানি। হ্যাঁ, কাকিমা। মহিমা, তুমি এসছো, ধন্যবাদ জানাই তোমাকে। আমি ওই কথাগুলোই বলছিলাম, অনেকেই আমাকে প্রশ্ন করে যে আপনি কত পান, ইউটিউব থেকে আপনি কত ইনকাম করেন? এটা একটা কমন প্রশ্ন, সবাই আমাকে করে, তাই ওগুলোই বলছিলাম। আমাদের ভাষাতে আমি শুরু করেছিলাম, কিন্তু তুমি আসছো, এখন আমি বাংলাতে বলবো। যাই হোক, ইউটিউবে ইনকাম করাটা এত সোজা কথা না। তুমি তো ইউটিউব করো, তুমি জানো। এখানে ইনকাম করতে হলে অনেক কিছু নিয়ম মেনে চলতে হবে। যেমন ধরো, তুমি রেগুলার ভিডিও দেওয়া, ভিডিও আপলোড করা। আর যে কোনো ভিডিও দিলেও হবে না, এরকম একটা ভিডিও দিতে হবে যেটা তোমার উদ্দেশ্যের সঙ্গে, তোমার চ্যানেলের একটা উদ্দেশ্য থাকে, সেই উদ্দেশ্য বা লক্ষ্যের সঙ্গে, মানে উদ্দেশ্যের সঙ্গে মিল থাকে। আর তার সঙ্গে হবে কি যে ভিডিওটার লেংথ যদি long video channel হয়, তাহলে তোমাকে এখানে কমে 8 মিনিটের ভিডিও হতে হবে। আর বেশি যে কোন, মানে ধরো 15 মিনিট, 20, 30, যে যেভাবে পারে। এটা একটা প্রথম কথা। তারপরে তোমাকে একটা টাইটেল চুজ করতে হবে। টাইটেলের সঙ্গে ডেসক্রিপশনে লিখতে হবে তুমি কি ধরনের ভিডিও করছো, এগুলো। এগুলো করে তোমাকে ভিডিওটা আপলোড করতে হবে, প্রথম কথা। খালি ভিডিও আপলোড করলেই চলবে না, এরকম একটা থাম্বনেইল করতে হবে যেগুলো দেখেই মানুষে ক্লিক করে। ক্লিক করার পরেও কিন্তু অনেক কথা থাকে। থাম্বনেইলে তুমি যা দিয়েছো তা কিন্তু ভিডিওর মধ্যে থাকতে হবে। অনেকগুলো নিয়ম আছে এখানে। ভিডিওর মধ্যে কিছু একটা, ওখানে ওইটার একটা অংশ থাকতে হবে বা ওইরকম কিছু থাকতে হবে। প্রথম কথা। তারপর ভিডিওটা ওইরকম সবাই দেখতে, মানে, ভালো লাগা ওইরকম করে বানাতে হবে। আচ্ছা, ঠিক আছে, ওইটাও বানালাম, ওইটাও করলাম, ওইটাও হলো। তারপর ভিডিও আপলোড করার পর একটা সময়, how long does it take to complete a watch? ধরো, একটা ভিডিও, ধরো তুমি কম, বললাম তো, লং ভিডিও যদি হয় 8 মিনিট, কমে 8 মিনিট হবে। আর ওইটা আমরা না ভিডিও দেখতেও শিখতে লাগবে। ধরো তুমি এক জায়গায় গিয়ে ভিডিও না দেখে তুমি ওইখানে, মানে, লাইক করে দিলে, সাবস্ক্রাইব করলে, না দেখে লাইক করলে, সাবস্ক্রাইব করলে, তাতে ভিডিও যে, মানে, যারা ইয়ে করেছে, তাদের কিন্তু ক্ষতি হয়। কারণটা হচ্ছে কি, ভিডিও না দেখেই তুমি করছো। ভিডিওটা অ্যাটলিস্ট 3 মিনিটের মতো দেখে দিতে হবে। দেখে একটা কমেন্ট সুন্দর করে করে, তারপরে লাইক করে বেরিয়ে আসতে হবে। তাহলে কি হয়? তাহলে যে ভিডিও আপলোড করেছে, তার শুধু ভালো না, সঙ্গে যারা ভিডিও দেখছে, তাদেরও লাভ হবে। এটা মন দিয়ে শোনার মতো। যারা ভিডিও আপলোড করেছে, ওদের শুধু ভালো না, যারা ভিডিও দেখছে, ভিডিও যারা দেখছে, কমেন্ট করে আসছে, তাদেরও ভালো। কারণ একটা কমেন্ট যখন পাবে আর সবাই যখন দেখবে, এ কে কমেন্ট করেছে বলে যে ভিডিও আপলোড করেছিল, সে ওই, মানে, চ্যানেলে যাবে, গিয়ে দেখবে, দেখে যদি পছন্দ হয়, ওকেও সাবস্ক্রাইব করবে বা একটা কমেন্ট করবে বা একটা লাইক করে দিয়ে আসবে, আর একটু দেখেও আসবে। তো ওই, মানে, দেখার সঙ্গে সঙ্গে একটা ভিউজ বাড়লো, সঙ্গে সঙ্গে একটু ওয়াচ টাইম বাড়লো। যাই হোক, এটা একটা পন্থা। ওর জন্য আমি বলি কি, ভিডিও খালি দেখলে হবে না, ভিডিওটা একটু লম্বা করে দেখে একটু কমেন্ট করে দিয়ে আসবে। তাহলে যে ভিডিও দেখবে তারও ভালো, যে ভিডিও আপলোড করেছে ওদেরও ভালো। এইভাবে একে অপরকে আমরা সাহায্য করতে পারি। প্রথম কথা, এটা আরেকটা ইম্পর্টেন্ট কথা। তার মধ্যে, হ্যাঁ, watch time, watch time, views তো লাগবেই, সঙ্গে watch time. Watch time হচ্ছে একটা সময়, যেটা সবাই যখন ভিডিওটা দেখবে, কত সময় ধরে দেখলো, ওইটার একটা টোটাল অঙ্ক, watch time, total একটা সময়। তো ওয়াচ টাইম যদি ভালো হয়, তাহলে ওই ভিডিওটা ভালো হয়েছে, অবশ্যই এটা সবাই বুঝতে পারে। ওই ভিডিওটা দেখার মতো হয়েছে, যার জন্য সবাই দেখছে, এরকম একটা ধারণা ইউটিউবেরও জন্মায়। যাই হোক, তো এইভাবে করে আমরা, মানে, কাজগুলো একটার পর একটা করতে পারি। তো ভিডিও খালি আপলোড করলে হবে না। আমাকে সবাই জিজ্ঞেস করছে, এতগুলো ভিডিও আপলোড করেছি আমি, আমার এত সাবস্ক্রাইবার হয়েছে, খুব বেশি না, 1300, মানে, প্রায় 1400 হবে। যাই হোক, এখনো হয়নি, 1300, বেশি না, সাবস্ক্রাইবার হয়েছে। কিন্তু একটা মজার কথা কি, সাবস্ক্রাইবার বেশি, তার মানে এই নয় যে ওই চ্যানেলটা টাকা ইনকাম করছে। তো আমাকে সবাই জিজ্ঞেস করে, এর জন্য বোধহয় 1000-এর উপরে বেশি হয়েছে তো, 1K subscriber হয়ে গেছে, তাই সবাই আমাকে এই কথাটা জিজ্ঞেস করে। রাজলক্ষ্মী said hi, high. তো এই কথাটা সবাই জিজ্ঞেস করে। তো আমার ওই কথাটাকে ক্লিয়ার করার জন্য আমি কথাগুলো বলছি। 1K subscriber লাগবে, সঙ্গে ওয়াচ টাইম লাগবে। ওয়াচ টাইম পূর্ণ করা তো সোজা কথা না, regular video upload করতে হয়। আমার কিন্তু ওইরকম আমি যেগুলো ভিডিও আপলোড করছি, I am very much irregular। আমি কিন্তু এত regular video upload করি না, যার জন্য আমার একটু সমস্যা হচ্ছে। মানে, ওয়াচ টাইম বাড়ার জন্য কিন্তু regular video upload করা চাই। আমি যে ধরনের ভিডিওগুলো আপলোড করছি আমার চ্যানেলে, ওইটা ঠিক আছে, কারণ বেশ, মানে, ভিউজ আমি পাচ্ছি, কিন্তু তার সঙ্গে কিন্তু রেগুলারিটি, কনসিস্টেন্সি এগুলো লাগবে। আমার ওইটা কম, আমি এটা বুঝি। তো যারা আমাকে জিজ্ঞেস করে যে আপনার কত টাকা ইনকাম হয়, মনিটাইজেশন হয়েছে কিনা, মনিটাইজেশনের প্রথম ক্রাইটেরিয়া যারা এখানে ভিডিও আপলোড করে তারা প্রায় সবাই জানে। সবাই জানে ক্রাইটেরিয়া হচ্ছে লং ভিডিও যদি হয় 1000 সাবস্ক্রাইবার হতে হবে মিনিমাম, আর ম্যাক্সিমাম অনেক কিছুই, ওটা আর বলে লাভ নেই। আর ওয়াচ টাইম হতে হবে 4000 ঘন্টা, ওয়াচ টাইম হতে হবে। তো সাবস্ক্রাইবার হয়ে গেলেও কিন্তু ওয়াচ টাইম হওয়াটা সোজা কথা না। সবাই বোধহয় এইটা এক্সপিরিয়েন্স করেছে, সাবস্ক্রাইবার হয়ে যায়, কিন্তু ওয়াচ টাইম হওয়াটা এত সোজা কথা না। ওয়াচ টাইম দিয়ে আমরা আটকে পড়ি। তো ওয়াচ টাইম পূর্ণ করার পরেও কথা আছে। আমি ওয়াচ টাইমও পূর্ণ করলাম, আমার মনিটাইজেশনও হলো, তারপরেও কিন্তু রেগুলার ইনকাম করার জন্য আমাদের ভিউজ রেগুলার আসতে হবে। ভিউজ রেগুলার আসার জন্য রেগুলারলি কাজ করে যেতে হবে ইউটিউবে। রেগুলারলি যদি আমরা কাজ না করি, তাহলে ভিউজ সাফিসিয়েন্ট আসবে না। আর সাফিসিয়েন্ট যখন ভিউজ আসবে না, তাহলে ইনকামটাই রেগুলার হবে, স্বাভাবিক। এরকম করে অনেকেরই, মানে, মনিটাইজেশনের পরেও ভালো ইনকাম না হওয়ার জন্য সবাই, অনেকেই ছাড়ছে বা ছেড়েছে। তো এখানে টিকে থাকা, এখানে রেগুলারলি কাজ করা, এটা সোজা কথা না। তো আশা করি আপনারা সবাই আমার আজকের এই টাইটেল যেটা লিখেছি তার উত্তর পেয়ে গেছেন। আমার এখনো মনিটাইজেশন হয়নি। এটা আমাকে সবাই জিজ্ঞেস করে যে মনিটাইজেশন হয়েছে, কত টাকা ইনকাম করেন, এই কথাগুলো জিজ্ঞেস করে। তো আমার এখনো হয়নি মনিটাইজেশন, সঙ্গে হচ্ছে মনিটাইজেশন না হলে তো ইনকাম করার কথাই উঠে না। যাই হোক, আমার আজকের যেটা টাইটেল তার উত্তর বোধহয় আপনারা পেয়ে গেছেন। তো আমি বলছি সবাই এই কথাগুলো জানা উচিত। আর যারা এখানে কাজ করে তারা তো অবশ্যই এইসব কথা একটু জানা উচিত। এগুলো জানার জন্য আমাদের রেগুলারলি এসব নিয়ে যারা ভিডিও আপলোড করে ওনাদের ভিডিওগুলো গিয়ে দেখুন, জানুন, আর নিজেও বিচার বুদ্ধি নিয়ে ভাবুন যে কি করলে কি হবে, আমাদের ভিডিওগুলো কি করে আরো অ্যাট্রাকটিভ করব, আমাদের ভিডিওগুলো কি করে আরো সুন্দর করব, আরো আমাদের কন্টেন্টগুলো সবাই ভালো পাওয়ার মতো কি করে করব, এগুলো নিয়ে ভাবা উচিত। আর এগুলো ভেবে যদি আমরা রেগুলারলি ইউটিউবে কাজ করি, তাহলে কিন্তু ইউটিউবে সত্যি কাজ করে আনন্দ আছে। আমার তো ভালো লাগে। আমার ঠিকই টাকা ইনকাম করার কথাও থাকে, তারপর মনিটাইজেশনের কথাও থাকে ঠিকই, কিন্তু কাজ করে কিন্তু আমার ভালো লাগে। যদিও আমি রেগুলারলি এখানে আসতে পারি না বা কাজ করতে পারি না। এই দেখুন না, আমি লাইভ করা শুরু করেছি বেশি দিন হয়নি, কত মাস হবে, এই 4 মাসের মতো হবে। অনেকে তাও মানে খুব রেগুলারলি করে, আমি কিন্তু তাও রেগুলারলি করি না। একটু একটু বসি বিকেলে, আগে দুবার বসতাম, এখন তো রাত্রেবেলা বসি না, বিকেলেই বসি। যাই হোক, এটা হচ্ছে আমার নিজের সমস্যা, ব্যক্তিগত সমস্যা। কিন্তু একটা কথা আমি স্বীকার করব যে এখানে এসে কাজ করে আমার সত্যি ভালো লাগে। আমার এই পরিবারে অনেক অনেক সদস্য আছেন, আর ওনারা আমাকে অনেক সাহায্য করেন, যার জন্য আমি এত দূরও এগিয়ে এসছি। আমার ওয়াচ টাইম অনেক বাকি এখনো। তো ওয়াচ টাইম বাড়ানোর জন্য কিন্তু রেগুলারলি কাজ করতে হবে, যেটা আমার হয় না। তার জন্য আমি কাউকে দোষারোপ করি না, এটা আমার দোষ। আমি সঠিকভাবে কাজ না করলে কি করে ভালো রেজাল্ট পাবো, এটা আমি বুঝতে পারি, এটা আমার দোষ। যাই হোক, আপনাদের সবাইকে আমার এই আজকের লাইভে আমার কথাগুলো ধৈর্য ধরে শোনার জন্য ধন্যবাদ জানাই। আমার লাইভে যুক্ত হওয়ার জন্য সবাইকে আমি ধন্যবাদ জানাচ্ছি। So thank you everyone for watching my live, for listening me. তো এসে কমেন্ট করলে, আমি আমার দিক থেকে খালি কথাগুলো বলছি, তো এসে কমেন্ট করলে ভালো লাগবে। রাজলক্ষ্মী কমেন্ট করেছে, আর মহিমা কমেন্ট করেছে। তো বাকিরা যারা ওয়াচ করছেন, আমি এখনো দেখছি at the top, I can see eight people are watching, so you can come down and comment me, then only I can talk to you. আপনাদের সঙ্গে আমি কথা বলতে পারবো। আপনারা এসে কমেন্ট করুন, তাহলে আমি আপনাদের যদি কোনো প্রশ্ন থাকে, তাহলে আমি আপনাদেরকে এই প্রশ্নের উত্তরও দিতে পারবো। আজকের টপিকটা সত্যি খুব ভালো একটা টপিক, যারা ইউটিউবে কাজ করেন তাদের জন্য খুব ভালো একটা টপিক। আমি 4 বছর চলছে, কমপ্লিট হয়নি, আমি 4 বছর চলছে এখানে কাজ করছি, যদিও খুব ইরেগুলার, কিন্তু আমি আসি, এসে কাজগুলো করি। তো আমি দেখি, শিখি। তো এই কয়েক বছরের আমার অভিজ্ঞতা, ওই দিয়ে আজকে আমি কথাগুলোর উত্তর দেব। আপনারা যদি জানতে চান কিছু, তো এসে কমেন্ট করুন, আমি আপনাদের কমেন্টের উত্তর দেব। শুনতে পাচ্ছেন আমাকে? আজিকার মোর টাইটেলহান মি করুমতা, ইউটিউবেত্ত ইনকাম। এহান কমন প্রশ্ন। হাবি ট্রাই করে, ইউটিউবেত্ত কতি পয়সা পাউরি, কতি ইনকাম। মি ইউটিউবেত্ত কতি পাউরি, কতি ইনকাম করুরি। এহান হাবিয়ে আংকরতারা হায়, কিন্তু হ্যালো। আটজন বন্ধু ওয়াচ করছো, প্লিজ নিচে এসে কমেন্ট করো বন্ধুরা, কে কোথা থেকে লাইভটা দেখছো। প্লিজ, প্লিজ, আটজন বন্ধু ওয়াচ করছো, নিচে এসে কমেন্টের মাধ্যমে জানাবে। অদিতি মণ্ডল, high, high, hello. মানে নন্দিনী চলে এসেছে। আজকে আবার ছবি নেই কেন অদিতি মণ্ডলের? প্রথমে শাড়িই পরতাম, শাড়ি পরেই লাইভ করতাম। তারপরে না সময় পাই না, শাড়ি পরতে সময় লাগে, হ্যাঁ, এত সময়ের অভাব, ওর জন্য অনেকদিন বাদেই শাড়িটা পরলাম, বুঝেছো? তুমি কেমন আছো বলো? তুমি তো আমার লাইভে আসতে ভুলেই গেছো, আসোই না। আচ্ছা, আর রূপা, তুমি ভালো আছো? তুমি বাসার সবাই ভালো আছো তো? হ্যাঁ গো, বাসার সবাই ভালো আছে। বাসার সবাই ভালো আছে। ঠান্ডাটা তো একদম ভরা ঢেউ ছল ছলে প্রদীপ ভাসাও কারে সরিয়া, সোনার বরণে মি বল কার পথ চেয়ে, আঁখি দুটি ওঠে জলে ভরিয়া। পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো। পুলই খাবি য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, আহো, আহো। পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো। পুলই খাবি য়ারি হুনিক, য়ারি দিক, য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক, আহো, আহো, আহো। পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া, ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেক হাবিহানে। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেক হাবিহানে, আহো, আহো। পুলই খাবি য়ারি হুনিক, য়ারি দিক, আহো, আহো, পুলই খাবি। ধন্যবাদ জানাউরি, মোর অকরা এলাহান, এহান মি নিকা দিনেই দৌরি এলাহান, এহানলো মি মোর হাবি বেয়াপা বেইবুনিরে সম্ভাষা জানাইলু। আজিকার মোর টাইটেলে যেহান করেছিলু, তে কতিউর পাউরি। এহান মি অলরেডি মাতিয়া লমকরলু কথাহানি। অকরা গতিতে মোর কলিকাতাত্ত বনক আগ আহিলি, মহিমা বুলিয়া। তেই আহিলি হানতে বাংলালো মাতানি লাগিল, মি বাংলালোই মাতলু, যেতাও আমার ঠারউ মাতিং, মোর ইউটিউবে কাম করানিহান নিয়ামপা দিন অসে হাই। ইউটিউবে কিন্তু আহান হবাহান কিহান কাম করিয়া গেলেগা, রেগুলার করিয়া কাম করিয়া গেলেগা, কিন্তু হবার যে কোনো টপিক আহানলো, টপিক আহান, পার্টিকুলার টপিক আহান লইয়া, মি যেমন টপিকহান লসু বিষ্ণুপ্রিয়া মণিপুরী ঠারহান। বিষ্ণুপ্রিয়া মণিপুরী ঠারে মি, মোর চ্যানেলে যত আছে, তা হাবি বিষ্ণুপ্রিয়া মণিপুরী ঠারে মি করুরি। এহান মোর পয়লাকার উদ্দেশ্যহান, মোর ঠারহানরে জিংতা করানি, পাল করানি, সিল করানি, সাল করানি। এরে উদ্দেশ্যহানলো মি এপে মাঝে কাম করুরি। আহান আকেগরতা আকেহান উদ্দেশ্য থার, তো মোরতাও এহান উদ্দেশ্যহান। তো ঔহান উদ্দেশ্যহানরে পাল করানির সালেদে মি এপে মাঝে আহুরি। মাদানে মি নিকাদিন এপে মাঝে বহুরি লাইভ করানিকা। লাইভ করলে কিতার, ডাইরেক্ট মানুর লগে মোরতা কানেক্ট অর, আমার মোর এপে মাঝে এ চ্যানেল এহান যেগই যেগই চানা মনেইতারা বা মোর লগে যেগই কথা গুজরানি মনেইতারা, তানুর লগে মোরতা ডাইরেক্ট কানেকশন আহান পড়েরগা। তানু আইয়া মোর লগে কথা গুজরতারা, মোরতা জবর হবা লাগে। আর হাবিত্ত ডাঙর কথাহান মি মোর ঠারহান গুজরানি পারুরি। নিকাদিন ঘন্টাহান ইউটিউবে মোর ঠারহান গুজরুরি। এহান মোর কাজে ইয়াম্পা ডাঙর অসে য়ারিহান। মোর ঠারহান পরং পরং করিয়া, ইমার ঠারহান পরং পরং করিয়া ইউটিউবে গুজরানি পারানি, এহান মি ইউটিউবে নিয়াম্পা ধন্যবাদ। এপে মাঝে যেতাই মোর কথা হুনতারা, তানুরেও মোরতা ইয়াম্পা আগকচা ধন্যবাদ, যে মি মোর ঠারহান গুজরুরি এহান। তো এহান করানিকা মি মাদানে আহুরি, মোর বেইবুনি আইতারা। এপে মাঝে মোরে বানা পেইতারা মোর পরিবারর মানু, পরিবার বুলিয়া মাতে ইউটিউবর পরিবার এহানর মানু আহিয়া মোরে পাংলাক করতারা, তানু মোরে একদম নিজর বনকর সাদে, নিজর খুড়নকর সাদে, আকতাই জেঠিমা বুলতারা, আকতাই খুড়ি বুলতারা, আকতাই কাকিমা বুলতারা, আকতাই আন্টি বুলতারা, আকতাই আইতা বুলিয়াও মাততারা, মানে গ্র্যান্ডমা বুলিয়াও মাততারা। মানে গ্র্যান্ডমা মানে হাবিও হারপাসো, তো ঔসাদে করেও মাততারা। তে একদম হুরকাং বয়সত্ত বনকগ বুলিয়াও ডাকতারা। এসাদে হুরকাং বয়সত্ত ডাঙর বয়সর মানু পেয়া এপে মাঝে আইতারা, আয়া মোর লগে কথা গুজরতারা, মোরতা জবর হবা লাগে। আর হাবিত্ত ডাঙর কথা মি মোর ঠারহান গুজরানি পারুরি, নিকাদিন, নিকাদিন ঘন্টাহান সময় মি এপে মাঝে বহিয়া আমার ঠারহান গুজরুরি। এহান মোরাং হাবিত্ত ডাঙর অসে য়ারিহান। এহান করানিকা মি মাদানে নিকাদিন এ সময়ত আহুরি, আহিয়া বহুরি, মোর নিজর মানু আহিতারা, আমার নিজর মানু আইতারা, তানুর লগেও মোরতা কথা গুজরানি অর, পেট নিজর ঠারে গুজরানি অর, তানু যেবাকা আইতারা। আজি মি আকখুলি বয়া থাইলে বারো, কুঙ্গো যদি কমেন্ট না করতারা, এপে মাঝে আইয়া মোরে চেয়া চেয়া যিতারাগা, এবাকা পাঁচগো মানু আইয়া মোরে চেইতারা হা, পাঁচগো মোরে লাইক করেছি। আর আগই চেইতারা, পাঁচগই চেইতারা, 10গই চেইতারা, 30গই চেইতারা, 20গই চেইতারা, 40গই চেইতারা, উসাদে অর। তো উসাদে মোরে চেয়া যিতারাগা, চেয়া মোর ঠারহান হুনিয়া যিতারাগা, খালকরা থাইবা এগই কিতা গুজুরি বুলিয়া। যেতাও উতার মাঝে আকতাই আহিয়া মোরে পাং করতারা, উতার মাঝে মাততারা তি কি ঠার গুজুরুরি, তি কিয়া এপে মাঝে কাম করুরি, এ কথা তা মোরে মাতলে উপি তানুর ল্যাঙ্গুয়েজ অনুযায়ী মি তানুর লগে কথা গুজুরুরি। এহানে মি পেত করুরি, মোর কথাহান মি তানুরে বাগাউরি। মি এপে মাঝে কিতায় কাম করুরি, এ কথাহান মি বাগাউরি। মোর পয়লাকার উদ্দেশ্যহান অইলতাই, মোর ঠারহানরে জিংতা করানি, সাল করানি, সিল করানি, পয়লাকার উদ্দেশ্যহান। 2 নম্বর কথাহান অইলতাই, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া ঠার আহান আছে, এ কথাহান হাবি হার নাপাসি। মি বারো মাতিং, আমার যে ঠারহান, আমার যে জাত আহান আছে, এ কথাহান পৃথিবীর হাবি মানু হার নাপাসি। পৃথিবীর কিতা, ভারতর হাবি মানু হার নাপাসি। ঔহানে মি এপে মাঝে আইয়া এ কাম এহান করলে, এট লিস্ট মানুয়ে হারপেইতাই যে এসাদে জাত আহানও আসি থাকো বুলিয়া। এসাদে জাত আহান আসি, এতা কাম করতারা, এ পরিচয়হানও আমি মানুরাং দিয়া পারিয়ার। এহানও আরাক মোর উদ্দেশ্যহানর ভিতরে পড়ের। তো ঔহানর কাই মি মাঝে রেগুলার মি আহুরি, আইয়া এরে মোর কাম এতা করুরি। উপে মাঝে তে এসাদে কাম এতা করতে পারে নিয়ামপা মানুর লগে পরিচয় অর। ভারতর নিয়ামপা বিভিন্ন প্রান্তত্ত আইতারা, কেরালাত্ত আইতারা, জম্মুত্ত আইতারা। মি একদম এই পয়েন্টত্ত ঔ পয়েন্ট মাতুরিতা। কেরালাত একদম সাউথে একদম তলে, আর জম্মুত্ত আইতারা। আগে কাশ্মীরত্ত আহিলা, কিন্তু এবাকা নৌ আহিতারা, যেতা অক। আর ভারতর হাবি প্রান্তত্ত মানু আইতারা, মহারাষ্ট্রত্ত আইতারা, ওয়েস্ট বেঙ্গলত্ত তো আইতারাই। তো এসাদে করিয়া কাদাবারার বাংলাদেশত্ত আইতারা। ইন্দোনেশিয়াত্ত রেগুলার চেইতারা। এহান আহান মোরকা ডাঙর কথাহান। ইন্দোনেশিয়াত্ত কিসাদে করে মোর এহান চেইতারা মি অহান ঙাকউরি। তো আসলে আমার কালচারহানর লগে সমান অর নি কিতানি মাতে নুয়ারতৌ, ইন্দোনেশিয়ার মানু কিন্তু মোর এহান চেইতারা। যদিও ডাইরেক্ট এপেইত কমেন্ট নাও করেছি, ডাইরেক্ট কমেন্ট করেছে মানু ইউরোপেত্ত পেয়া আইয়া চেইতারা, হ্যাঁ, ইতালিত্ত চেইতারা, গ্রিসেত্ত চেইতারা। তো এসাদে করিয়া বিভিন্ন প্রান্তত্ত চেইতারা, অহান আহান মি হবা পাউরি। তো অ্যাটলিস্ট তানু এহান হারমিয়া যিতারাগা যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া জাত আহান আসি। এ কথাহান মি তানুরে অ্যাটলিস্ট মাতানি পারুরি, হুনুয়ানি পারুরি। এহান আহান মোর ডাঙর অ্যাচিভমেন্টহান বুলিয়া মাতে পারতৌ। এহান আহান মোর জবর হারৌর য়ারিহান, মোর কাম করানির শক্তিহান মি পাউরিতা উপেইত্ত। না, মানুতে আইতারা নাই, তানুতে আইয়া মোরে আংকরতারা নাই, তানুতে আমার জাতর কথাহান খানি অইলেওতে হারপেয়া যিতারাগা নাই। এহান মোর ডাঙর অ্যাচিভমেন্ট আহান। অহানে মি তেত নাইয়া কাম এহান করিয়া যানা মনাউরি। কিন্তু কোনো সময় মোরতা বন্ধ পড়েরগা। কতদিন আগে যেসাদে লাইভ করানি বন্ধ করে বেলাসিলু। কতদিন, বাক্কা কতদিন, 20-25 দিন মি লাইভ নাও করিয়া আসিলু। তার পিছে বারো করা গতেসু। তো অহান আহান মোরতা, অহান মোর নিজর দোষহান। তো মি যদি রেগুলার করুরি, তাহলে কিন্তু মোর চ্যানেলহানও নিয়াম্পা গ্রো করের, নিয়াম্পা, মানে, গজে কার কাম করিয়া থাইলে। হানতে কাম না করানির ফলেদে মোরতা খানি চ্যানেলহানও খানি ডাউন অসিলগো। তো এবাকা বারো করানি করানি, লাই লাই বারো কায়া আহের। মি আজি ভিডিওহান আপলোড করতৌ, Let's learn Bishnupriya Manipuri. Me বিষ্ণুপ্রিয়া মণিপুরী ঠারহান নিয়াম্পা মানু হিকানি মনেইতারা অহানে মি অহান করুরি। আসলে এহান মোর দোষ আহান মি খালকরুরি, যে মি যদি নিক্কা দিন মোর ঠার এহান হিকাদে পারলুইসতে ঘন্টাহান সময় বা অসাদে ও করে পারলুইসতে বুলিয়া me video upload করে পারলুইসতে হবা অইলইস, কিন্তু মোরতা অহান নার, অহান মোর দোষহান, অহান অইলইসতে হবা অইলইস বুলিয়া, আরাকউ হবা অইলইস বুলিয়া মি খালকরুরি, আরাকউ মানুয়ে হারপেইলাইস, আরাকউ মানুয়ে এহানাত, মোর চ্যানেল এহান মানুয়ে চিনলাইস, এহান ডাঙর কথাহান। মোর চ্যানেলহান চিনানি মানে বিষ্ণুপ্রিয়া মণিপুরী ঠারহান, বিষ্ণুপ্রিয়া মণিপুরী জাতর কথা খানি অইলেও হারপেয়া গেলাগাইস। এহান মানে ডাঙর অ্যাচিভমেন্ট আহান মোর কাজে। তো হাবি মোরে পাংকররাই, হাবিরে মি ধন্যবাদ জানাউরি। আর হাবিয়ে পাংকররাই আরো মি এরে কাম এহান করে পারুরি। তো আজিও উসাদে মি আহাসু, আহিয়া ইয়ো দিয়া ইয়াম্পা মানু আইয়া চেয়ে দেখ, চেয়া যিতারাগা, চেয়া গেসিগা, লাইকও করেসি। তো হাবিত্ত ডাঙর কথাহান কিতা, মোর ঠার এহানলো মি গুজরুরি হানতে, নিয়াম্পা মানু থক করে আইয়া, হার নাপেইতারা হানতে, থক করে আইয়া ইয়োনি নুয়ারতারা। বা এগো কিতা গুজরি বুলিয়া থক করে যেমন না ইয়ো অইতারা, অহান মি হারপাউরি। কিন্তু যেতা অক, মোর চ্যানেলহানর উদ্দেশ্যহানতে অহান নাই, মোর ঠারহান গুজরানি। অহান মোর চ্যানেলহানর উদ্দেশ্যহান। অহানাতে মি ঔ উদ্দেশ্যহান বেলিয়া মি যানা নুয়ারুরি। অহানকা মি মোর ঠার গুজরুরি। লাইভ এহান করুরি, বিভিন্ন মানু আইতারা, বিভিন্ন ঠারে গুজরুরি, বাংলালো গুজরুরি, বা অন্যান্য ঠারেও গুজরুরি। অহান আহান মোর কাজেও হবা, আর যেতা মানু আইতারা, তানুর কাজেও মি মোর কথাহান তানুর ঠারে মাতে পারুরি। ভিডিও করলে বারো অহান নাইতই। ভিডিও করলে যেমন ভিডিওহান করে আমি এরাইলু, ঔ ভিডিওহান চেয়া কমেন্ট আহান দুহান করলা, হবাসে বুললা, হবা নাসে বুললা, এহান বুললা। আকতাই সমালোচনাও করতারা, এতা কিয়া করিরিতা বুলিয়া। তে সমালোচনা আমার মানু নাগই, কিন্তু অন্য মানুয়ে, তুমি বারো নিজরে গিয়া মণিপুরী বুলরাইতা বুলিয়া। কুঙ্গই মাততারাতা তুমি হারপারাই। যেতা অক, মি এপেই মাঝে সোশ্যাল মিডিয়াত মি এসাদে নাং পাল করে নৌ মাতিং। তো এসাদে করিয়াও মাততারা। তো অহানাতেই মি মোর কাম এহান করিয়া, মোরতা হাঙে আহেরতা হুনলে, কিন্তু উপায় নেই। অহানাতে মি মোর কাম এহান করিয়া আগুয়া যানা মনাউরি, এবাকাও করিয়া আসু মাতলু নাই, 4 বছর অইতইগো, মার্চ, এপ্রিল আহিলে, মি এপ্রিলেত্ত করা গতেসিলু। এপ্রিল, এমনে মার্চ বুলিয়া আছে, কিন্তু মার্চেত্ত কাম নকরেছু, এমনে খোলানি খুলে হুতা, এপ্রিলেত্ত অকরা আগত আছিলু। এপ্রিল আহিলে 4 বছর অইতই। তো মাতে নুয়ারতৌ, এবাকা জানুয়ারি লমইলেই, ফেব্রুয়ারি, মার্চ, আরাক 2 মাহা আছে। মি কতিহান কিতা কাম করে পারতৌ, মাতে নুয়ারতৌ। করে পারলে হবা, মনিটাইজেশনর কথাহান যেহান ঔহান অইলে হবা। তার মানে কিতা পয়সা পানাহান ডাঙর কথা নাগই, রিকগনিশন আহান অইতই। ঔহান ডাঙর কথাহান, ঔহান করে পারলে, রিকগনিশন ঔহান অইলে হবা অইতই বুলে মি খালকরুরি। হবাহান কিহান, মানু হারপেইতাই, আমার ঠারহান, আমার জাতহান, এ কথাহান মানু হারপেইতাই। এহান বুলিয়া মি হারৌ অইতৌ অইলে। পয়সা পানাহান ডাঙর কথা নাগই। ঔহানেই, কিন্তু কোনবাগা অর নার মাতে নুয়ারতৌ, ঔহানে হাবি মানুর প্রশ্নহান যেহান, কতি ইনকাম করুরিতা, ঔহানর প্রশ্নহানর উত্তরহান মি আজি দিং বুলিয়া আহাসুতা। কিয়া বুললে, এহান কমন প্রশ্নহান, মানে, তি কতি ইনকাম করুরি, কতি পাউরি, এসাদে কথা। কতি কিতা ইনকাম করানি ইয়া করে, এসাদে কথা অর আর মি আজি ঔ প্রশ্নর উত্তর আহান দিং বুলিয়া মি আহাসুতা। তো আজি এ প্রশ্নর উত্তরহান মি দিলু, তুমি যেতা যেতাই আঙকররাই, ঔহানকা মি টাইটেলহানাত ঔহানই করেছু, যে কতি মি পয়সা পাউরি, ঔহান আঙকরতারা ঔহানর উত্তরহান মি আজি দিং বুলিয়া। যেতা অক, আজি এহান মাতুরি। তো এহান তাই আসল কথাহান নাগই, মি হুদ্দাই মি পয়সা ইনকাম করানি ঔহান নাগই। হুদ্দা মানে কিতা, মি পয়সা ইনকাম করানি বুলিয়া নাই খালকরেছু। পয়লা যেবাকা আহাসিলু ঔবাকা মি মোর ঠারহানর কথাই খালকরিয়া আহাসিলু। তো ঔহান খালকরিয়া এবাকাও করিয়া আসু। তো এপেই আহানির পিছেদে হে হারপারুতা বাবারে বাবা। এপেইর মাঝেতে কতি নিয়ম। নিয়ামপা নিয়ম, মি পয়লা হমেইতে নিয়ম কিত্তা না পেয়া হমাসুয়া। ও, না করিং, এ কাম এহান করানি থক, আমার ঠারহান মরে যারগা, খানি অইলেওতে হারপানি থক বুলিয়াতে অকরা আগত দিলু। কিন্তু দেনার পিছেদে হারপারুতা এহান মি করলেই নাইতই, এহানর নিয়ম নিয়ামপা আছে। এসাদে করানি, এসাদে করানি, এহান করানি। আরাক প্রশ্নহান। ঔহান মোরে জবরিয়া, মোরে নিজেরে হিন করেছিল, মোর এক্সপিরিয়েন্সত্ত মি মাতুরিতা। যে long video channel যেতা তা আছে, ঔতাই শর্ট ভিডিও ঔতা আপলোড করানি পারতাই না কিতা। এই প্রশ্নহানে মি ইয়ামপা দিন বিসারাছিলু, এপেই বিসারতে বিসারতে মি পাসিলু যে long video channel যেতাই করতারা, তো ঔতারতা short video channel, মানে শর্ট ভিডিও তা আপলোড করানি পারতাই না কিতা। তো পিছেদে মি হারপেইলু, চেইতে চেইতে যে হাই, পারতাই। একরকম তারা প্রশ্নহান, ও, তাহলে তো হবা আছে নাই, মিতে শর্ট ভিডিও দিতৌ বুলিয়া। একরকম শর্ট ভিডিও কিসাদে করে দেনা ঔহান আহান আরাক য়ারিহান অইল। তো ঔহান বারো হিকানি। তো ঔহান উসাদে করিয়া করিয়া আকদিন তে হুত্তুমৌ শর্ট ভিডিও দেনাহান হিকে বেললু, হিকিয়া করলু। ঔহান করতেই কতি সময়, যে চেয়া হিকানি, বারো প্র্যাকটিস করিয়া হিকানি, এসাদে করিয়া করিয়া যেতা অক পারলু। মিতে হারৌ অইয়া short video channel দেনা, মানে, সরি, শর্ট ভিডিওতা আপলোড করানি অকরলু। একরকম বারো আকদিন হুনুরিতা কিতা লং ভিডিও যেতাতা আছে, long video channel যেতাতা আছে, ঔতা আকসাটে লং ভিডিও আর শর্ট ভিডিও দিলে মি চ্যানেলহানর হবা নার, ও সর্বনাশ। মি বারো খালকরুরি, ও বাবা, মিতে কতি হিন পেয়া এহান করানি হিকেছিলু, এবাকা বারো এহান হবা নেই বুলিয়া মাতলা। বারো হিনপানি অইলু, বন্ধ অইলু। বারো শর্ট ভিডিও দেনাহান বারো হিনপানি অয়া থাইলু, বন্ধ অইলু। বারো পিছেদে চেইতে চেইতে হারপারুতা কিতা না। যেতা যেতা একদম মনিটাইজেশন আছে, বাক্কা ডাঙর ইউটিউবার, যেতারতা ইয়ামপা সাবস্ক্রাইবার, তাই, মানে, long video channel, তার লগে শর্ট ভিডিও দিতারা। আরে, তাহলে তে মিতে কিহান করুরিহান বুলিয়া মি খালকরলু। পিছেদে বারো আকপেই থুমলুতা কিতা। না, না, দেনা ইয়া করের কিতাও নেই। কিন্তু তোরতা যদি long video channel or, তাহলে যেমন লং ভিডিওতে নিয়ামনি। Long video channel বুলিয়া আছে ঔহানাত যেমন শর্ট ভিডিও নিয়াম অইলেতে ঔহান নাইতই, তা বুলিয়া। বারো আকপেই পাকরলু, আকপেই হুনলু, হিকলু, উসাদে করে ঔহান বারো হিকলু। তার পিছেদে বারো, মানে, আকতাই বারো মাততারা, যেতাই শর্ট ভিডিও চানা মনেইতারা, ঔতাইতে কুরাং লং ভিডিও চেইতাইতা। হানতে উহানর কা এহান হবা নেই, long video channel, short video, মানে লং ভিডিও চ্যানেলে শর্ট ভিডিও দেনাহান হবা নেই। কতি কথা, কতি নিয়ম। তে এতা হাবি হিকিয়া করিয়া এবাকাও মি চলিয়া আসু। কিন্তু এবাকা ডাঙর, এতা হাবিত্ত মরাং ডাঙর অসে তাই। কিয়া বুল্লে মোর ঠার এহানতে হাবি হারপেইতারাহান নাগই নাই। উহানেতে হাবি হারপেইতারাহান নাগই হানতে। কিন্তু আমার মানু যদি চেইতারা, তাইলে, মানে হবার আর কি, মোর কাজে, মোর চ্যানেল এগর কাজে। কিন্তু মোরতা এপেই মাঝে ইয়াম্পা সাবস্ক্রাইবার আসে যেতা বারর মানু। তানুতে কিয়া সাবস্ক্রাইব করেসিতা বুল্লেতে তানু আমার ঠারহান হিকানি মনেইয়া। উহানেতে মি এবাকা আমার ঠারহান হিকানি দেইয়াম বুলন দেসু। এহান করলে কিতারতা, আমার মানু যেতা আসি, উতা বারোই খালকরতারা, এতে আমার ঠার বাগা দিদি, আমার ঠারতে আমিতে কিতা হিকতাং, আমিতে আমার ঠারহানতে জানিসি নাই বুলিয়া। উহানাহান, উতালে মি যদি বারর মানুরে যদি মি মানে হিকাদা না করুরি, তাহলে মি আমার মানু দর্শক এতারে নিয়াম না পাউরি। কথাহান উহান। এখন আমার মানুয়ে হারপেইবাতা করিয়া যদি মি আমার ঠারর য়ারি কিতা কিতি দৌরি আমার মানুয়ে চেইতাই, কিন্তু বারর মানুয়ে নিয়াম না হারপেইতাই হানতে তানু বারো না চেইতাই। এসাদে মোর চ্যানেল এহানর মোরতা খানি অসুবিধাও আসে। যেতা হোক, এসাদে অসুবিধা থাইয়াও, এসাদে তা থাইয়াও মি যেমন আগুইয়া বাক্কা আহেসু, বাক্কাই মি আহেসু, কাম না করিয়াও, কাম হাদিয়া আকরুমতে মি 3 মাহা সুপ করে কাম না করেসু। এহান যে চ্যানেল আগর কা ইয়াম্পা ক্ষতি। 3 মাহা আকপাকে কাম না করানি এহান চ্যানেল আগর কাজে নিয়াম্পা ক্ষতি। মি এহান হার না পাসিলু। কাম না করিয়া থানাহান যে ক্ষতি এহানও মি হার না পাসিলু। এটলিস্ট মাহানাত আগ্গ ভিডিও ইলেও এরা দেনা লাগের। মি উহানও হার না পাসিলু। মি মোর দাদা দৌ অসিল, আরতে মি পেটখানি হিন পাসিলু মনহান। ঔসাদে মনহান হিন পেয়াতে মি একেবারে বন্ধ পড়েসিলুগা। কতি হার না পেয়া মি এপেই মাঝে কাম করানিও করেসুতা। তো এসাদে ইয়াম্পা কথা না হারপেয়া মি এপেই জয়েন করেসিলু। তো উসাদে ইয়া মি 3 মাহা একদম মোর চ্যানেলগর অবস্থাহান হবা নেই বাকা। একদম মানে হাবিতা বহে পড়িলগা, মানে ভিউজ বহিল, সাবস্ক্রাইবার নাওয়াইতারা, কোনো ভিউজ তে নেই, এই ভিডিও না তুলিয়া হানতে, আহান খানি মানি ভিউজ অর পুরানা ভিডিও তা চেয়া আগতুগই আইতারা, উসাদে ইয়া চলিয়া মি কোনো রকম, মানে মরানির মতো অবস্থাহান চ্যানেলগো, উসাদে ইয়া চলেসে, চলেসে। তারপিছে মিতে মোরতা নুঙি না লাগের, বাকা কিত্তাও করিয়া নুঙি না লাগের, উসাদে ইয়া একদম বন্ধ করিয়া থুয়াইলু, 3 মাহা হাবি। 3 মাহা হাবি বন্ধ করিয়া থইলু হানতেও চ্যানেলগর অবস্থাহান কিহান অইল। কিন্তু মিতে এপেইত কাম করিয়া নুঙি পাউরি, লাই লাই মোর মনহান খানি স্থির অইল। উসাদে যেবাকা অইল, এপেইত বারো 3 মাহা পিছেদে বারো কাম করানি অকরেসুতা মি। এপেইত বারো করিয়াও রেগুলার না করুরি। যেমন সপ্তাহহানাত এটলিস্ট দুগো তিনগো ভিডিও দিয়া পারানি। নিক্কা দিন দেনা নোয়ারলু। সপ্তাহহানাত দুগো তিনগো ভিডিও দিলেও মোরতা কিন্তু ইয়াম, কিন্তু মোরতা উহানও নার, মানে, সপ্তাহহানাত আগো ভিডিও দেনাও হিনর। উসাদে অইতে অইতে 15 দিন, 20 দিন পিছেদে ভিডিও আগ অরগা, উসাদে অর আর কি। তো উসাদেও মাটি কাম করিয়াতে আরো এহান পিয়া পৌসু কিসাদে উহান খালকরুরি। তো উহানর মাঝে, মানে, ওতা actually me video করে করে, তা করে করে মি হিকুরিতা, মি না হারপেয়াহান অসেতা। আসলে মি এবাকা তোমারে মাততৌ যে, ইউটিউবে জয়েন করানির আগে খানি পাকরানি, খানি তামকরানি, ইউটিউবে জয়েন কিসাদে করতারাতা, বা কিসাদে করিয়া কিতা করতারাতা, এতা আগেত্ত খানি তামকরানি, পাকরানি লাগে। কিন্তু মোর কাজে আহান হবা ইলতা কিতা, মিতে করে করে হিকেসুগো হানতে, যেমন হাবির মুঙে আইয়া এসাদে কথা গুজরানি বা মাতানি করানি, মোর কাজে বা কিতাও নেই, উহান করে পারুরি। যেতা আকতা শৌ নোয়া করে এবাকা করতারা, যেমন তানু জানতারা, কিন্তু প্র্যাকটিক্যালি আইয়া বহিয়া, তানু এসাদে বহিয়া কাম করানি উহান, কিন্তু লাজ পেইতারা বা ঠিক মতো কথা গুজরানি, ক্যামেরাগর মুঙহানাত বহিয়া উহান না জানতারা, নোয়ারতারা। উসাদে ইয়া যেমন তানুরতা সাবস্ক্রাইবারও অসে, আগরতা মি দেহুরিতা একদম সাবস্ক্রাইবারও অসে, 1K লালুয়া গেসেগা, কিন্তু এবাকাও যেমন ভিডিও হবা আপলোড করিরি, কিন্তু এডিটিং হবা করিরি, কিন্তু এসাদে যেমন মি থোয়ান দেহিয়া ভিডিওতা, মানুর লগে কথা গুজরিয়া, মানুর লগে কানেক্ট করানি যে, Face to face connect করানি যেহান, ঔহানতে বাকাও যেমন খানি করানি ঔহান হিন পেইরি বা উসাদে আসে, হানতে ঔহানও কিন্তু হিকানি লাগতই। সো, মোরতা বারো আহান হবা ইলতা কিতা, মি যেমন থক করে মি 1K ঔহান মোরতা নাও আসে, কিন্তু কিহান আসেতা, মোরতা মানে মি করে করে, করে করে হিকেসুগো হানতে, তো মোরতা যেমন ঔহান অমাটিক অসুবিধা। কিন্তু ঔহান ডাঙর মোরকা প্লাস পয়েন্ট আহান। কিন্তু মানে মোরতা ইয়াম্পা সময় লাগেসে। তো এসাদে মানু আসি, ইয়াম্পা 4 বছর, 5 বছর পিছেদেও তানু সাকসেস অসিগা। Success in the sense, তানুরতা মানে ইয়ে ঔহান, চ্যানেল ঔহান মনিটাইজ অসে। ঔহানেই সাকসেস বুলিয়া মাতুরিতা আমি। মনিটাইজেশন অসে, তার পিছে হিকেসি করেসি, মোর ডেকে আসি পারনে তানু না জানিয়া। তো মিতে একদম জিরো নলেজলো মি এপেই মাঝে কাম করানি অকরেসু। Totally zero knowledge. Knowledge লইয়া মি এপেই মাঝে মি কাম করুরি। তো মি ঔহানে আমার মানু যেতা কাম, মি এহান মাতানি মনাউরি যে, মি এহান প্রুফ করানি মনাউরি যে, আমার ঠারহান গুজুরিয়াও কিন্তু মনিটাইজেশন করে পারতাঙাই। আমার ঠারহান গুজুরিয়াও আমি কিন্তু এপেই মাঝে ভিডিও, মানে ইউটিউবে একদম হবা ইউটিউবার আগো অনা য়াকরতই। এহান কিন্তু মি এচুদিন কাম করিয়া মি কিন্তু এহান হারপাসু। এহান মোরতা, এহান ধারণা আহেসে। আমার ঠার গুজুরিয়া রেগুলার যদি আমি কাম করিয়ার এপেইত হবা করে কাম করানি য়াকরতই, এবে আহিয়া হবা ইনকাম আহানও করানি য়াকরতই। এহান কিন্তু মি আজি মাতে পারুরি যে এত বছর কাম করিয়া মি এহান হাবির মুঙে বহিয়া মাতানি কিন্তু এহান পারুরি। তো মোর বেইবুনিরে মি মাততৌ যে তুমি আমার ঠারহান গুজুরিয়া কাম করিয়া আমারতা কুরাং অইতইতা, এ ধারণাহান বেলেই। এ ধারণাহান বেলেই, বেলেইয়া তুমি আমার ঠারহান গুজুরিয়া আমার জাতহানর কাজে তুমি কাম করো, আর হবা ইউটিউবার আগো অনা য়াকরের। এহান কিন্তু মি হারপেইলু, এপেইত আহিয়া মি এহান হিকলু হা। তো মি উহানরে আরাকউ করানিকা, মানে, এহানরে প্রুফ, ডাঙর প্রুফ আহান দেনাকা বুলিয়া মি মনাউরি, যদি মি সাকসেস অউরি, তাহলেতে মি এহান মাতানি পারতৌ আরাকউ। কিন্তু মি নিজে এনালাইসিস করিয়া চাসু। এহান মোর ঠারহানর কাজে নাগো। ঠারহানর কাজে খানি, মানে কম মানু চেইতারা উহান মি হারপাউরি। কিন্তু অইয়াও, এ ঠার এহান গুজুরিয়াও, আমি যদি রেগুলার কাম করিয়ার, মি যদি রেগুলার ভিডিও তার মি যদি দুগো তিনগো সপ্তাহানাত মি যদি এরা দেনা পারুরি, উতালে কিন্তু মোরতা একদম হবা অইতই, মি উহান পায়া হারপাউরি। তো এসাদে করিয়া আমি কাম করিক, এসাদে করিয়া আমি আমার এপেই মাঝে ইউটিউবে, ফেসবুকে নিয়ামপাই কাম করতারা, মি জবর হারৌরি, ফেসবুকে আমার ঠার গুজুরে গুজুরে মানু ইয়াম্পা কাম করতারা। আমার মানুরে মি বারো আরাক হেইচাহান জানিতৌ, উহান ইলতাই কিতা, তুমি হাবিয়ে, কিন্তু আমার মানু কিন্তু হাবিয়ে চেইতারাগো, ইউটিউব চেইতারা, ফেসবুকও চেইতারা। কিন্তু ইউটিউবে চানার সময় খানি চেয়া আমার মানুর কাজে তুমি এহান করে দিও, খানি আহান সময় চেয়া তানুর হবা কমেন্ট আহান করে দিও। উতাইলে কিতারতা ঔ ভিডিওহান নিয়াম্পা মানুরাং যিতইগা। তো উহান অইলে শালইতই আরাকউ, শিলইতই, শালইতই। তো এহান মি করে দেনার কা হেইচা জানিতৌ। হাব্বির কাজেও আমার মানুতে সংখ্যাত কম নাই। আমার মানুরে না পাং করিয়ার, তাইলে কুঙ্গই করে যাইতা। উহানেকা আমার মানুর নিয়াম্পা যদি 3 লাখ মানুর আতে 3 লাখ মোবাইল আছে আতহানাত, ও তাইলে তানু যদি হাবিয়ে আমার ইউটিউবার কইগো থাং, আবা ফেসবুকর মানু কইগো থাং, 100গো না থাইবা ইউটিউবার। এতারে যদি তুমি হাবিয়ে যদি খানি খানি চা দরাই, চেয়া যদি হবা করে মন্তব্যহান, কমেন্ট আহান করে দরাই, লাইক আহান করে দরাই, উতাইলে কিন্তু আমার জাতরকা হবা। মি এপের মাঝে বইয়া যে কন্টিনিউ কাম এহান করুরিতা, দূরেই থাইয়া জাতর কাজে কিহান আহান করিং। নিক্কাদিন মি এহান করুরিতা আখান উদ্দেশ্য। দূরেই থাইয়া মি জাতর কাজে কিতাহান করে নুয়ারুরি হানতে, মি এপেই থাইয়া বহিয়া, মি জাতর কাজে কিহান আহানতে করিং, কিহান করুরিতা, নিক্কাদিন মাদানে 4টা, 4:30টার সময় মি আয়া বহুরি, বহিয়া আমার ঠারহান পরং পরং করিয়া গুজরুরি। কুনোগই আহিতারা এপেইত, আহিয়া কমেন্ট আহান করতারা। কমেন্ট করলে মি তানুর উত্তর দৌরি। আর আহানিও আহিতারা। নিক্কা দিন 200গো, 100গো, 150গো, এসাদে মানু আইয়া চেয়া যিতারাগা। ঔহানউ মোর কাছে ডাঙর কথাহান। কিয়া বুললে, এটলিস্ট নিক্কা দিন 100গো, 200গো মানুয়ে আহিয়া মোর ঠারহান হুনিয়া যিতারাগা। এহান মোর কাজে আমার জাতর প্রতি সেবাহান, আমার সমাজহানর প্রতি মোর এহান সেবাহান বুলিয়া মি খালকরুরি। ঔহানে মোর হাবি বেয়াপা বেইবুনিরে বারে বারে হেইচা করতৌ, তুমি আহিয়া চা দিহা, চেয়া কমেন্ট আহান করে দিও। নিয়াম সময় নাগো, 2 মিনিট, 3 মিনিট চেয়া কমেন্ট আহান করে দিও। উতাইলে আমার যেতা ইউটিউবার আসি, যেতাই মাঝে কাম করতারা, তানু আরাকউ উৎসাহ ইয়া কাম করতাই। আগরে চেইলে আরাক আগরতাও লাভ অর। যেগই চেয়া যিতাইগা, কমেন্ট আহান করতাই, উগো যদি ইউটিউবারগো অর, উতাইলে উগরেও কিন্তু গিয়া আমি পেয়ারগাগো। কুংগইথাং কমেন্ট আহান করেসিতা চেং বুলিয়া। চেইতেগা তানুর চ্যানেল উগরতাও ভিজিট আহান অর। তো উহান হবা। তো মি এপেই মাঝে আহিয়া আমার জাতর মানুরে মি মাততৌ কথাহান উহান ইলতাই, তুমি আশাহত নাইও, আমারতা কিত্তাও নাইতৈ, আমার জাতরতা কিত্তাও নাইতৈ, এসাদে কথা না মাতিও। না মাতিয়া আমি কাম করানি উহান, আমার কাম করানির টেকনিক উহান আমি চেঞ্জ করিক। আমার কাম করানির টেকনিক উহান যদি আমি চেঞ্জ করিয়ার, উতাইলে কিন্তু আমিও অন্য জাতর সাদে আমারতাও, আমার ঠারহান গুজুরি আমি এপেই মাঝে পালইয়া থানা পারতাঙাই। এহান কিত্তাও নেই কামহান মি দেহসু। কিছুদিন কাম করি আমি, এহান মোরতা এক্সপিরিয়েন্স আসে, এহান করানি ইয়া করের। আমি যদি ঘন্টাহান বইয়া এপেই মাঝে কাম এতা করিয়া, আমি যদি পয়সাখানিও পেয়ার, ক্ষতিহান কিহান? পয়সাহানতে বাদেই দিলু, আমার ঠারহান যদি মানুয়ে কতগই হুনতারা, ক্ষতিহান কিহান? মোরতা কিন্তু এবাকা নুঙেইহান লাগের, এহান ইলতাই কিতা, বিষ্ণুপ্রিয়া মণিপুরী ঠারর কথা, বিষ্ণুপ্রিয়া মণিপুরী জাত এহানর কথা কিন্তু এবাকা কিন্তু বাক্কা মানুয়ে হারপাসি। উহান কিতাই আসেহান, উহান আমি মাতিয়ার আরো আসেতা। আগেকার মানু যেতা খানি বারে নুকুলেসিলা উতা, এসাদে মাতানি নাও মাতলা। না মাতিয়া কিতা করলা, তানু তানুর দিকেও লইয়া থাইলা। উহানেতে লুকিয়া থাইলা। লুকিয়া থানার সালেতে, কিহান ইলতা, ঠারহান গুজরানি লাজ পেইলা, মাতানি লাজ পেইলা। উসাদে ইলাহানতে মানুয়ে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া জাত আহান যে আসি এহান না হারপেইলা। উসাদে আমি এতা জাত এহান, আমার জাত এহান, আমি মণিপুরী বুলিয়া চিনলা, কিন্তু মণিপুরী বুলিয়া মাতলে কিন্তু আমারতা লমনার। মণিপুরী বুলিয়া মাতলে মানুয়ে মেইতেই মণিপুরীর কথাই হারপেইতারা। হানতে বিষ্ণুপ্রিয়া মণিপুরী এই কথা না মাতলে মানুয়ে হার না পেইতারা। কিয়া বুললে হুত্তুমেতে আমার জাত এহানতে মেইতেই মণিপুরীতে আমি নাগই নাই। তে উহানাকা আমার যে পরিচয় এহান, আমার যে হুত্তুমে পরিচয় এহান মানুর মুঙে আমি মাতিক, মানুর মুঙে আমি নিকালিক। এবাকা কিন্তু এহান হবাসে, মি দেহুরিতা কতদিন আগে অটোনোমাস কাউন্সিলর কাজে যেহান দাবি করেসি, কতদিন আগে মি ফেসবুকে ভিডিও আহানাত দেখলু, শৌগো জবর হবা করিয়া মাতের যে আমি, আমারতা কিয়া autonomous council Wuhan, আমারতা কিয়া লাগেরতা। রিজনস উতা কিতা? কি কারণে আমি autonomous council Wuhan দাবি করিয়ারতা আসামে? এমন হবা করে মাতলো, মি জবর হারৌ ইলু যে আমারতাই কিন্তু আজিকালি হবা করে মাতানি জানেসি, আর আমারতাই কিন্তু আমার পরিচয় এহানলো উবানি জানেসি। এহান কিন্তু ডাঙর অ্যাচিভমেন্ট আহান আমার কাছে। মোরতা উহান দেখলে জবর হবা লাগের। তো মিতে উপেই থানা নুয়ারুরি হানতে, মিতে গাঙ্গরে থানা নুয়ারেসু হানতে, মিতে উপেই থাইয়া ডিব্রুগড়ে থাইয়া, আসামে থাইয়া ডিব্রুগড়ে থাইয়া, মি যেহানি পারুরি ঘন্টাহান সময় তোমার লগে, 1 ঘন্টা সময় মি তোমার লগে, হাবির লগে, আমার ঠারহান ইউটিউবে, ইউটিউবর এ মালঠেপ এগত, ই মালঠেপ বুলিয়া আমার স্মৃতিকুমার দাদাই মাতের, ই মালঠেপগো বুলিয়া। জবর হবা কথাহান এহান, ই মালঠেপ। তো এগত আহিয়া পরং পরং করে আমার ঠারহান মি গুজরানি মনাউরি, আমার বেয়া যেতা যেতা হাবি আসো, তানুরে মি বার্তন করুরি, আহিয়া মোর লগে কথাখানি গুজুরি, আগই 2 মিনিট, 2 মিনিট করিয়া গুজুরলেও নিয়াম্পা গুজরানি ইয়া করতই ঠারহান। হানতে আজি পয়লা অকরাগত মোর পেইবুনি আহিয়া গুজুল্লাগ দুগই। এবাকা ইয়াম মানু নেওসি, আগ দুগো আইতারা, আয়া লাইকও করতারা। তো thank you for watching my live. তো কমেন্ট না করতারা হানতে মি আকখুলিগই মোর ঠারহান গুজুরিয়া আসু। তো কমেন্ট করে দেই, কমেন্ট করে দিলে মি উতালে আমার ঠারহান তোমার লগে গুজুরানি পারতৌ। যেতা হোক, thank you everyone for joining me. Hello. আজিকার এরে লাইভ এহান জবর কানাপা কথা, মি যেহানি মানে হারপাসু যে যেতাই যেতাই ইউটিউব কররাই, আমার এপেইত ইউটিউব করিয়া আমার ঠার গুজুরানি 100 বার পারতাঙাই। এহান মি কিন্তু হারপেইলু। করিয়া হারপেইলু, কাম এহান করিয়া মি এহান হারপেইলু। তো এপেই মাঝে আহিয়া আমি আমার ঠার গুজুরানি পারতাঙাই। হুদ্দাই মে আমি হিকানি কিসাদে করিয়া আমি আমার জাতর ঠারহান গুজুরিয়া যাতে কাম করতারা, তানুরে খানি হবা করে আমি চাদিক। তানুরে আমি খানি হবা করে চেইক, তানুর হবাই বৌসাদে আমি গুজুরিক, এহান আমি খানি হিকিক, এহান আমি মাতানি মনাউরি। তো এহান করলে কিন্তু আমারতা, আমার জাতর, গ্রিটিংস জেঠি, হাই। হাই তপতি, ধন্যবাদ জানিলু তরে, আহানির কা বুলিয়া। আজি মোর যেহান কথাহান, আমার ঠার গুজুরিয়া এপে মাঝে মানে কাম করানি পারিয়ারতা। এহানর গজে ইয়া মি আজি গুজুরুরিতা। টাইটেলহানাত করেসুতা যে, তি কতি পয়সা ইনকাম করুরি ইউটিউব করিয়া। তি কতি পয়সা রূপা ইনকাম করুরি ইউটিউব করিয়া? এহান প্রায় মানু মোরাং করতারা। তো উহানর উত্তরহান মি পয়লাগো দে দিয়াই বেললু। তি চানা পারতেই কতি পয়সা ইনকাম করুরি উহান। তো চানা পারতেই তি চেইলে হারপেইতেই। তপতি হবাই আসত নাই? হ্যালো, তপতি হুনুরিতা? হ্যালো। হাই জেঠি। সৌগি হবাই আসি? কালি মি চালাক গিয়া পড়লুগাতা। মানে, আকপে যানার কথা আছিল হানতে। মি থক করে গিয়া পড়লুগা। ভিডিওহান অফ করিয়া মি মানে ফুতি পিতুগাতা আর কি। জাগাহানাত যানার কথা আছিল। আনে। তো, সৌগি হবাই আসি? হাই, হুনুরি জেঠি। High, high. শৌগি হবাই আসিতা মাতুরিতা? হাই জেঠি। তানুর বার্থডেতে কোন দিন? তানুক আমি বার্থডে এলা দিয়া দিমতা। বর্তা আমার ঠারে বার্থডে এলা আসে। ও, high, high. High. জানুয়ারি নাই বাকা, ফেব্রুয়ারি, মার্চে যদি জরমর দিন থার, ও তাহলে মি, তার মানে মোরে আগে আংকরেছিলতা, প্রবীণ কুমার বুলিয়া। আংকরেছিল যে, কিসাদে করিয়া আমার ঠারে বার্থডে পালন করানি আমার মানে কালচারে। ওতা বুলিয়া মাতলো হানতে মি, মোরতা য়ারি আহান আসে, নন্দন বুলিয়া য়ারি আহান আসে, মোর চ্যানেলে একদম পয়লাগতে মি দিয়াছিলু, নন্দন 1, নন্দন 2 বুলিয়া। নন্দন 2 হানাত য়ারি দিয়াছিলু আর কি। ওপি মাঝে মি আমার জাতে কিসাদে, মানে জরমর দিনহান কিসাদে উদযাপন করানি হান মি য়ারিহান দিয়া থসু। ওপি মাঝে এলাহানও দেসু। তো কোন দিন থাং বুলে মাতলো, আর তে একদিন মোরে ডেটহান দিল, তে সৌগর, তানুর সৌগর, খুলিগর জরমর দিন আসিল। তো মি উদিন হাজিয়া করিয়া বহিলু, বহিয়া তে জরমর দিন ওহান পালন উসাদে করিয়া করলাং। 27 জুন, হাই। 27 জুনে পালন করতাঙাই, তি মোরে খানি নিংসিং করে দিস যে আমার ঠারে জরমর দিনর এলা দিয়া, মানে, happy birthday to you বুলে মাতিয়া করতারাহান আমি মোর ঠারে মি হংকরেসু আর কি। তো ওহান দিয়া আমি জরমর দিনহান পালন করবাংতা। আমার জাতর জরমর দিন। আমি হুদ্দা মানুরতা কিয়া হিকতাং। মানুতে তানুর কা নিকালাসি, আমি বারো ওহান ইলিয়া থাইলাং। আমি ওহান নিকালিক নে। ওসাদে করে আমি করেছিলুতা, অনেক দিন আগর য়ারিহান, 3-4 বছর, 3 বছর আগে এহান অসেহান। কিন্তু গেলগা নভেম্বরে আসিল পাউরি ও জরমর দিন ওহান। তো ওদিন আমি একদম মাদানে সাদে বহিয়া, তানু বহসি হুদে। তো হাবিয়ে চেইতারা বুলিয়া তানু কমেন্ট করতারা। সৌগ একদম হারৌ আনে কয়ে নাচিরি, ফালদিরি বুলিয়া বাপকে হারৌ অসে। মি এপেইত এলা দৌরি। জবর মানে হবা লাগেছিল ওহান করিয়া। তো এসাদে করানি য়াকরের। ওহান করিক। তোর সৌগির কাউ করিক। তো সৌগিরে তি আমার, 15 ডিসেম্বর আগো, 2 জুন আগো। আচ্ছা, জুনে দুগো আসে না? 27 জুন আগো, 2 জুন আগো, 15 ডিসেম্বর আগো। 5 ডিসেম্বর মোরতা। হাই। করতাঙাই, তি খানি মোরে নিংসিং আহান করে দিস। হাই জেঠি, হাই করতাঙাই। তানুর কাজে মি এলাহান দিয়াইতো, তানু হারৌ অইতাই। 26 জানুয়ারি আমার সৌ আগরতা আসিল, তা মোরে মাতের আইয়া, মোরতা আজি বার্থডে বুলিয়া। তো ও হবাসে মি এলাহান দিং বুলিয়া। কালি আসিল, কালি তার নাঙে, তার কা এলাহান দিয়াইলু মি। হাই। হবা লাগের। এসাদে করে কাম করিক, আমার ঠারহানরে আমি পাল করিক। কিয়া নুয়ারতাং, করলে অইতই। হানতে করিক, ওহানেই কথাহান। করলে অইতই, করলে অইতই, হানতে করানি নাই। ওহানেই কথাহান আর কি। মি মাঝে মাদানে নিক্কা দিন ঘন্টা আহান বউরি। দা কারণহান আকখান, যে আমার ঠারহান গুজুরিক। ইউটিউবে আমার ঠার গুজুরিক। বাস, আর কিত্তাও নাগই। আমার মানে মানুর ঠার গুজুরিয়া আছি, ইংরেজি গুজুরতারাতে ইংরেজি গুজুরতারা, হিন্দি গুজুরতারাতে পরং পরং হিন্দি গুজুরিয়া, পরলে করিয়া আছি। বাংলা গুজুরতারাতে উসাদে, পরলে করিয়া বাংলাহান গুজুরিয়া আছি। তা আমিতে কিয়া না গুজুরতাং? আমিও আমার ঠারহান গুজুরি। ঔহানলৈ, ঔ উদ্দেশ্যহানলৈ, মানে, মি এরে কাম এহান করুসুতা আর কি, লাইভ করানিহান। তো, নিকাদিন আগেতে দিখরুম বহিলু, রাতিও আখরুম বহিলু, মাদানে আখরুম বহিলু। এবা দিখরুম নাও বহুরি, এবাতে মি মাদানে ঘন্টাহান বহুরি, আর রাতি নাও বহুরি। তো, উসাদে করিয়াই এ কাম এহান করিয়া আসুতা। তো, মি খালকরুরি এহান মোর সেবাহান, মোর জাতহানর প্রতি, মোর ইমার ঠারর প্রতি সেবাহান। এহানি করলে, যেন হোক, হবা কামহান করলে হবা ছাড়া শাক্তিতে না হইতই নাই। কিন্তু শাক্তি কামহানতে না করুরি নাই। মোর ঠারহান মি গুজুরুরি, কারোতে হিন না করেসু। তো যেতা যেতা মোর লগে গুজুরানি মনেইতাই তা আহো, গুজুরি। ঔহানি কথাহান। যেহানি পারুরি মি করুরি, তুমি মোরে পাংকরানি মনেইলে পাংকরো, নোয়ারলে মি আখুরুগে করতৌ। তো এহানাত উনাত পতি আহাসে। এহানাত ইয়াম্পা শৌ আহাসি, পেতো বিভিন্ন জাগাত্ত মানু আইতারা। আয়া মোরে উৎসাহ দিতারা, মোরে বানা পেয়া মাত্তারা, জবর হবাহান করুরি বুলতারা। তো এহানি মোর ডাঙর অ্যাচিভমেন্টহান, এহানি মোর প্রাপ্যহান। আর কিত্তাহান নাগই। মি আপানে বয়া থাইতৌ, ঔহান না থাইয়া, ও আখরুম হুনা জেঠি। আচ্ছা, আলা। হারৌপার জরমর দিন। এসারে মাতুরি আর কি মি। হারৌপার জরমর দিন। হারৌপার জরমর দিন। হারৌপার জরমর দিন। হারৌপার জরমর দিন, ভগবানে পাল করিয়া থদক, চাল করিয়া থদক, বর দিয়া থদক আমার সৌগরে। হারৌপার জরমর দিন, হারৌপার জরমর দিন, হারৌপার জরমর দিন। এসাদে। খুড়ি হবা, হাই, হাই। হিমাংশু, তি হবাই আসত? মি হবাই আসু। আজি তেই আহাসেতা তপতি বুলিয়া, আমার ইয়েগো, মানুগো। তেই আহাসেতা রাজস্থানে থাইরি তেই, রাজস্থানেত্ত তেই মোর লগে ইয়ে অসেতা। আর হিমাংশু ইলতাই শিলচরেত্ত। মি হারৌপার জরমর দিন বুলি আমার জরমর দিনর এলাহান মোরতা আসে। ঔহান তেইরে হুনুয়াউরিতা। My voice is broken. আচ্ছা। হাই। ঔহান তেইরে দিয়া হুনুয়াউরিতা। হারৌপার জরমর দিন, হারৌপার জরম। আচ্ছা, আচ্ছা, একদম আবকচা বানা নুংশি জানাউরি, আবকচা অভিনন্দন, শুভেচ্ছা, হাব্বি জানাউরি, তোরতা হবা অক ঔহান মি মনাউরি। UK from, আচ্ছা, ওকে, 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 ওকে। ওকে। কংগ্রেচুলেশনস, আগেত্তই মি মাতুরি। বেস্ট উইশেস মাতুরি। কংগ্রেচুলেশনস, এহানর কা হবাই তিহান হারপেয়া মাতুরিতা। তোরতা হবা। আজি রাতি আসে না? আচ্ছা, আচ্ছা, হবাক, হবাক, হবাক। হ্যালো। তপতি, এলাহান হবা পেইলে? কিতাও না মাতলে তি? হ্যালো, আতা কুঙ্গো আসো, মি আজি লমকরতু। হ্যালো। হিমাংশু, তি গেলেগা থাং। তপতি তি আসত থাং। তি বা গেলে হবা ইলিস। মি তাহলে আজি লমকরিং। Okay, let me conclude today. Meet you again. Thank you. নমস্কার। হাই দে তপতি লমকরিং। হাই, আচ্ছা, আচ্ছা। বারো নাইতাঙাই আরাক লাইভ আহানাত। ধন্যবাদ জানাইলু। কালি মি বারো বহিতৌ, 4টার সময় বহুরি, 4টা, 4:30টার মধ্যে বহুরি। বারো নাইতাঙাই কালি। ধন্যবাদ জানাইলু। হবা থাক। মোর এলাহান হবা আসে নাই, নৌ মাতলে তি। হাই দে থইং।